1억대로 전원 생활이 가능한 테라스 빌라 찾고 계신가요? 어떻게 보면 말도 안 되는 조건 같지만 오늘 하우스파트너부동산에서 소개해드립니다. 치솟는 아파트 가격의 전월세 매물은 점점 줄어들고 반대로 빌라는 아직도 저평가된 곳이 많은데요. 그래서 오늘 같은 시기에는 입지와 실거주 만족도를 꼼꼼히 따져본다면 오히려 저렴한 빌라가 더 안정적인 선택이 될 수도 있습니다. 오늘 소개해드릴 매물은 완벽한 숲세권, 입지와 함께 프라이빗한 테라스 그리고 텃밭까지 갖춘 집으로 전원생활을 꿈꾸시는 분들이라면 한 번쯤 탐낼 만한 매물입니다. 게다가 금액도 신축빌라의 절반 수준이라 부담없이 내 집 마련을 고민해 볼 수 있는데요. 분당까지도 10분대로 이동이 가능해 분당이나 강남으로 출퇴근하시는 분들에게도 추천드리는 매물입니다. 과연 이 집에서 진짜 전원생활이 가능할지 지금부터 꼼꼼하게 살펴보도록 하겠습니다. 그리고 오늘 영상도 좋으셨다면 꼭 구독과 좋아요 눌러주시고요. 많은 정보를 빠르게 받고자 하시는 분들은 전체 알람 눌러주시면 유익한 영상과 매물로 보답하도록 하겠습니다. 감사합니다.